কিতা খবর সিলেটি ভাইয়াইন, বালা নি? হাত করা দিয়া গরুর মাংস খাইতে যে মজা লাগে। কিতা খবর সিলেটিরে, বালা নি? ব্যবহার আমার কাছে খুব ভালো লেগেছে। মনটা ভরে গেছে গা। একটু মায়া আছে আপনাদের ল্যাঙ্গুয়েজে। সিলেটবাসীর কাছে সিলেটি ভাষা যেমন গর্বের, ঠিক তেমনি ঘুরতে আসা পর্যটকদের মধ্যেও রয়েছে সিলেটি ভাষা নিয়ে নানা কৌতূহল। তাই তো ঘুরতে আসা পর্যটকদের অনেকেই কথা বলছেন সিলেটি ভাষায়। ঝাঁকে উড়ে আকাশ জুড়ে, ঝাঁকে উড়ে আকাশ জুড়ে, দেখতে কি সুন্দর কবুতর, দেখতে কি সুন্দর। জালালের জালালি কই তোর, বাবাজির জালালি কই তোর। আমি আসছি ঢাকা থেকে, আর আপনাদের সিলেট আমার অনেক ভালো লাগে। বেশি করে, মানে, বিশেষ করে আপনাদের যে সিলেটের ভাষাটা, আঞ্চলিক লোকাল ল্যাঙ্গুয়েজ, এটা আমার অনেক ভালো লাগে। কেন ভালো লাগে, কথা বলতে পারেন? একটু, মানে, একটু মায়া আছে আপনাদের ল্যাঙ্গুয়েজে। কিতা বা, ভালা নি? কিতা খবর সিলেটিরা, ভালা নি? সিলেটের কোথায় কোথায় ঘুরছেন আপনি? কোন জায়গাটা? সিলেটে জাফলং গেছি, শাহজালাল রহমতুল্লাহ আলাইহির মাজার, তারপর শাহপরান। আমরা, হ্যাঁ, প্রতি বছরে আসা হয় না, কিন্তু আমরা আসার চেষ্টা করি। আমি সিলেটি ভাষা তো পারি না, আমি শুনছি, মানে, আমার রুমমেট আছে, তারা কথা বলে যে, "কি কররায়?" তারপর খাইলাইছো না কি জানি। কিতা খবর সিলেটি ভাইয়াইন, বালা নি? হাত করা দি গরুর মাংস খাইতে যে বালা লাগে। আমার তো বালা লাগে সিলেটের কথাবার্তায়। সিলেটি ফুয়া ফুরি কেউ সুন্দর না, আমি সুন্দর। 9 তারিখ শনিবারে আছে আমার IELTS main exam, reading, listening. আর রবিবারে সিলেট থেকে চলে যাব। সিলেটরে মিস করমু, তাই একবার আইলাম আর কি, একটু ঘুরি যাই মাজারটা। শরীয়তপুর থেকে সিলেট আইছি ফাকানির লাগি। কিতা খবর সিলেটি ভাইয়েরা, ভালো আছইন কেন? হাত করা দিয়া গরুর মাংস খাইতে যে মজা লাগে। আমি আমার বাবার সাথে এসেছি। সিলেট অনেক ভালো। আমি দেখেছি অনেক সুন্দর সিলেটটা, রাস্তাঘাট অনেক সুন্দর। সিলেটি ভাষা অনেক ভালো। কিতা খবর সিলেটিরা, ভালা নি? সিলেটি ভাষা বোঝেন কি? না। আমার সাথে একটু ট্রাই করবেন? আচ্ছা। কিতা খবর সিলেটি ভাইয়াইন, বালা নি? কিতা খবর সিলেটি ভাইয়াইন, বালা নি? কিতা খবর সিলেটিরে, বালা নি? আমরা আসছি গাজীপুর থেকে, তো ওই জায়গা ভালো লাগে, এই জন্য প্রতিবারই আমরা আসছি। সিলেটের কোন জিনিসটা আপনার সবচেয়ে বেশি ভালো লেগেছে? আর সিলেটের বিভিন্ন ঐতিহ্যবাহী খাবার আছে, সেগুলো ট্রাই করেছেন কি কোনোটা? হ্যাঁ, খাবারও ট্রাই করছি। আপনার ওই ফলটার নামটা তো মনে নেই। সাতকরা। সাতকরা, হ্যাঁ, অনেক ভালো এটা। সাতকরা দিয়ে গরুর মাংস খাইছেন? হ্যাঁ, হ্যাঁ। ভালো লাগছে? অনেক ভালো লাগছে। আচ্ছা, সিলেটকে চায়ের রাজধানী বলা হয়, সবাই বলে যে সিলেটের চা নাকি খুব হ্যাঁ, অনেক ভালো। সত্যি কি? হ্যাঁ, অনেক সত্যি। আমরা প্রতিবারই চা নিয়ে যাই এই জায়গা থেকে। কিতা খবর সিলেটি ভাইয়া, বালা নি? হাত করা দিয়ে গরুর মাংস খাইতে যে ভালো লাগে। আমার বাড়ি হলো ব্রাহ্মণবাড়িয়া, আমি বাইরে থাকি। আসলে আমি নতুন আইছি এই জায়গায়। ছোটোবেলায় আইছিলাম আমার বাবার সাথে, বাবা নাই। সিলেট কেমন লাগছে? জি, অনেক ভালো লাগতেছে, দেখতেছি রাস্তাঘাট অনেক সুন্দর। আসলে পরিবেশটা অনেক ভালো লাগতেছে, এই কারণে আমি আইছি। সিলেটি ভাষা বুঝেন কি না? জি না, কিছু হালকা পাতলা বুঝি আসলে। সিলেটি ভাষায় কথা বলতে পারেন আপনি? জি না ভাই, সিলেটে যে মজা লাগে, মনটা ভরে গেছে গা। আসলে ওই মাজারগুলা দেখে অনেক মনটা ভরে গেছে। পানির মাঝে দেখলাম অনেক সুন্দর মাছ, অনেক বড় বড় মাছ দেখলাম, অনেক ভালো লাগছে। আমি ঢাকা থেকে এসেছি, ফার্মগেট থেকে আর কি। সিলেট চা বাগান খুব ভালো লেগেছে আর কি। মাত্র চা বাগান ঘুরে এই মাজারেই আসলাম। আমার কাছে খুব ভালো লেগেছে। ব্যবহার, মানে, পরিবেশটাও খুব সুন্দর ছিল আর কি। সব কিছু মিলিয়ে সুন্দর। কালকে আরও স্পটে ঘুরবো, আপনার ইয়েতেও যাব, আপনাদের যে সাদা পাথর যা, হ্যাঁ, হ্যাঁ, এগুলো আরও 2 দিন আছি। সাতকরা গরুর মাংস খাইতে যে মজা লাগে, মানে, ভালো লাগে। আমি তো গ্রিন টি খাই, প্রচুর গ্রিন টি খাই। তো আজকে চা পাতি নেওয়া হয়েছে, ট্রাই করে দেখব। আমি চায়না থেকে বেশিরভাগ চা আনা হয়। সিলেটের চা খেয়েছি, মানে, আমার কাছে ভালোই লেগেছে। এখন আজকে আবার আসছি, চা নিয়েছি, দেখি কি অবস্থা। ঢাকা উত্তরা থেকে আমরা যাব জাফলং। এখানে আসলাম, সিলেটটা আসলে খুবই সুন্দর, যেখানে মানে হযরত শাহজালালের মতন বিজ্ঞ এবং পরহেজগারী লোকজন আছেন, তো অবশ্যই সেটা সুন্দরই থাকার কথা। তো আলহামদুলিল্লাহ, ভালো লাগলো সিলেটে এসে। তো মাজারটা আরও সুন্দর লাগলো, সংস্কার কাজ চলতেছে, মনটা আরও ভালো লাগলো। সাতকরা দিয়ে গরুর মাংস এগুলা কি ট্রাই করা হয়েছে? হ্যাঁ, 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 খেয়েছিলাম। কেমন লাগলো? আলহামদুলিল্লাহ, ভালো, ভালো লেগেছে। ঢাকা থেকে আসছি আমি। কেমন লাগছে যতটুকুই দেখছেন সিলেটের? আমি আজকে মাত্র আসলাম, এসে চা বাগান থেকে ঘুরে এখানে আসলাম। সো কালকে হয়তো বা আদার সাইডে রোমিং করা হবে। আলহামদুলিল্লাহ, ভালো লাগছে। সিলেট আইয়া যে ভালা লাগে। ঢাকা থাকি সিলেট আইছি ফাঁকানির লাগি। ফাঁকানির লাগি। ফাঁকানির লাগি, এটার কথাটার মানে বুঝছেন? ঘুরতে আসছি। হ্যাঁ, ঘুরতে আসছি। সিলেট ভ্রমণে আসা এসব পর্যটকরা সিলেটের প্রশংসায় পঞ্চমুখ। পাশাপাশি সিলেটের ঐতিহ্যবাহী আঞ্চলিক ভাষায় কথা বলতে পেরে বেশ আনন্দিত। নিবেন্দু তালুকদার, সিলেট ভিউ, সিলেট।